హలో హాయ్ ఫ్రెండ్స్, ఇప్పుడు నేను చూపించేది మంచి రేస్ బైక్ అండ్ హెలికాప్టర్ని చూపిస్తాను చూడండి. 7000 కొడితే మంచి సూపర్ బైక్ వస్తుంది చూడండి. ఇదో వచ్చింది చూడండి, ఎంత బాగుందో చూడండి. ఇంకా మరిన్ని వీడియోస్కి ఇంకా బైక్స్ వస్తాయి, ఇంకో వీడియోలో చూపిస్తాం. ఈ బైక్ చూడండి సూపర్ ఉంది. ఇప్పుడు హెలికాప్టర్ తీస్తున్నాం. 8000 కొడితే చాలు హెలికాప్టర్ వచ్చేస్తుంది చూడండి, వచ్చేసింది. ఇప్పుడు హెలికాప్టర్ మీదకి ఎక్కుదాం, ఎక్కి ఆ పైకి పోతాం. ఓకే, గోయింగ్ ఎస్ ఐ గోయింగ్. చూడండి హెలికాప్టర్ వచ్చింది చూడండి. ఇంకా మంచి కార్స్ అవన్నీ తీస్తాను. ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, ఈ ఛానల్ సపోర్ట్ చేయవలసిందే చేయండి ఫ్రెండ్స్. చూడండి నేను తీసాను, హెలికాప్టర్ని మాత్రం తీసాను. మరిన్ని వీడియోస్కి మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.